우와 그냥 생각없이 우리 샤론이 산책시킨다고 집에서 가까운 삼성형 공원에 왔는데 국화축제를 했네요 코로나 때문에 행사 안 한다고 하는 것 같더만 했다고 하네요 오늘이 일주일 채인데요 보니까 지금 다 철수 철수하는 것 같아요 국화를 저렇게 나르잖아요 지금 저렇게 국화를 지금 다 지금 철수하고 있네요 여보세요 국화 개인이 이렇게 개인이 이렇게 전시에 했던 거를 다시 철수하시는 것 같아요 보니까 이거 보세요 세상에 몇 단이야 우리 샤론이는 지금 이렇게 지금 묶어놨답니다 지금 혼자 얘를 데리고 왔기 때문에 지금 잠시 지금 묶어놓고 이 이쁜 이 국화 아 이 국화를 보면 또 올해는 또 가을이 훌쩍 가네요 아 이 벌 좀 보세요 벌하고 뭐 호랑나비 우와 이 벌 보세요 벌들이 그냥 열일하고 있네요 아 오늘 자랐다 산책 시킨다고 자랐네 아 이 국화를 이 많은 국화를 이렇게 또 보내요 올해 못 보나 했더만 이렇게 지금 국화를 철수하고 있습니다 이렇게 다 이렇게 지금 전시했던 국화들을 지금 다 철수하고 있습니다 지금 아 언효대사도 있네요 언효대사님도 있네요 저기 언효대사님이십니다 여기도 있네요 스님 언효대사님도 멋지게 하고 계시네요 국화로 아주 온몸을 이렇게 승부처럼 승복처럼 이렇게 국화로 옷을 이렇게 입으셨네 아 와 이렇게 다 저렇게 지금 철수를 하고 있어요 지금 자 하늘 좀 보세요 세상에 아 푸른 하늘이다 진짜 아 푸른 하늘 노래도 생각나네요 저기 비행기 보이나요 비행기 대구공항 가는 것 같네요 비행기도 보이고 아휴 우리 샤륜이는 저렇게 묶어놓고 할머니는 지금 사진 찍는다고 지금 영호야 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 깔아오릅니다 구름마 가지고 구름마 하하하 구름마 가지고 구름마 오래간만에 듣는 소리네 구름마 따뜻하고 구경 오늘 날씨도 좋고 세상에 하늘 좀 보세요 하늘 너무 신비스럽다 진짜 푸르네 진짜 완전 청명한 하늘 와 오늘 하늘이 이렇게 이쁘게 보이나요 흰 구름 하나 없이 먹구름 하나 없이 이렇게 푸르다 파란 하늘 아유 우리 샤론이 난리 났어요 울고 샤론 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 왜그래 샤론 할미 여기 있어 샤론 여기 보세요 여기 보세요 샤론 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 할미 보세요 샤론 재미있어 이 남아 알아서 풀어줄께 알미 사진 찍는다 사진찍는다고 지금 쥐를 방치해놨더니 막 난리가 났습니다 아이고 우리 유치원 꼬맹이들도 왔습니다 할미 사진찍는다고 묻고 났더니 우리 순둥이 샤르니가 난리가 났습니다 아유 세상에 여기는 국화 꽃길이네요 국화 이렇게 분재도 있어요 국화를 이렇게 분재로 해놨네 아 작품이다 야 국화 분재네 품종이 백봉 개정줄소리 뭐 출품작 아 분재 작품이네요 아 작품이네요 얘는 아직 피우지도 못했네요 샤론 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 알았어 할미 갈께 아이고 우리 샤론이 풀어져야지 운동해야지 안되겠다 샤론 샤론 여기 얼굴 좀 봐봐 샤론 여기 얼굴 좀 보자 여기 얼굴 좀 보자 샤론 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 갈까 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 아유 지 얼굴 안 보여져요 아유 깍쟁이입니다 깍쟁이 아유 알았어 알았어 가자 가자 샤론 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 아 이렇게 철수한다고 지금 날르고 국한 날르고 아 얘 좀 보세요 언왕처럼 이렇게 해놨네 아 저기 갈대도 있는데 아이고 아 친구랑 왔으면 갈대도 좀 갈대에서 사진도 한컷 하고 아 이 분수 보세요 시원합니다 아 이건 분주합니다 철수한다고 아 갈대 보세요 아이고 우리 철은이한테 빨리 가야됩니다 우리 철은이 이뻐서 누가 데리고 갈 수도 있습니다 여기까지 하겠습니다 여기까지 할게요 안녕히 계세요 안녕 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 안녕